आदाब नाजरीन, रोज न्यूज में आपका खैर मकदम है। मैं हूं एसएम मसूद अहमद। आइए देखते हैं इस वक्त की ये खबर। पीसीसी जनरल सेक्रेटरी मरी आयन आदिलाबाद कांस्टेंसी की इंचार्ज उन्नारु, माजी जिला अध्यक्षुडु निजामाबाद की, अट्लाने बोथ कांस्टेंसी कोऑर्डिनेटर मा इरफान गारु, मा प्रिय मित्रुडु आयन निजामाबाद जिलाकु मैनारिटी चेयरमैन उन्नारु, ना तोटी कांग्रेस पार्टी लो पनचेस्तुन्न पीसीसी जनरल सेक्रेटरी सुजात मैडम, चारुलता मैडम जेडपीटीसी, अट्लाने एससीसीएल जिला अध्यक्षुडु ना खास मित्रुडु चंद्रय साहब, लीडर गणेश रेड्डी साहब, मड़गु जेडपीटीसी डायनामिक लीडर ना पेद्दन्न गणेश रेड्डी साहब, मा ओकटे ओक एमपीपी रायेश्वर साहब, अशोक अन्ना, मरी मा आदिवासी बिड यंग एंड डायनामिक लीडर वेडम बुज्जू साहब, पेद्दोलु संजय रेड्डी साहब माजी मार्केट चेयरमैन, मा अंदर काका ओकटे काका उन्नाडु नरसिंहराव काका माजी मार्केट चेयरमैन मरी सीनियर कांग्रेस नायकुडु, मरी काबोये जेडपीटीसी कोंड गंगाधर साहब, और मैं फखर से बोलता हूँ शिवाजी कांबले साहब, इस काम में लोगों तक फॉर्म्स पहुंचाने के लिए बहुत ज़्यादा मदद करे, उनका भी नाम लेते हुए बहुत से आए हुए हमारे मोहम्मद भाई, और स्टेज पे बैठे हुए सारे लीडर्स, सबका नाम बोले तो बहुत टाइम आया था, मेरा टाइम खत्म हो गया था बात करने का, इसलिए यूथ कांग्रेस, एससी सेल, बीसी सेल, माइनॉरिटी, खासतौर से महमूद भाई इचोड़ा मंडल का ऑप्शन मेंबर, और एमपीटीसी और संजय भाई और जायद भाई और हमारे नरेंद्र भाई और मेरे साथ हमारे वामन साहब, और बेला से और आदिलाबाद के अशोक नजेपी नजे रामदास साहब, सभी हमारे इचोड़ा मंडल प्रेसिडेंट रेड्डी साहब, नारायण रेड्डी साहब, ये सभी जो लोग आए उनको सबको नमस्कार आदाब जय भीम करते हुए यहाँ पीसीसी तरफ नीचे मरी और चिन्ह कार्यकर्ता अंदर कष्ट मैं मिम्मल्ने स्पीच विनानी मरी वेरे ओट अड़कड़ा जमा चेयले आप लोगों को हमारा स्पीच सुनाने के लिए या आप लोगों को वोट डालो बोल के या हमारा प्रोग्राम कांग्रेस पार्टी का नामिनेशन रैली या कोई बाइक रैली यहाँ पर नहीं है। ये प्रोग्राम इसलिए है कि आप अपना फॉर्म खुद ही हमारे साथ चलकर कलेक्टर मैडम को अप्लीकेशन दीजिए, मी दर दरखास्त कलेक्टर की इंडी आयन ओक रिसिप्ट इला सोमवार प्रजा फिर्याद उंटदी कलेक्टर लेकिन आरडीओ आरडीओ लेकिन जॉइंट कलेक्टर एवरना मन अप्लीकेशन तर्वात इच्छा अप्लीकेशन की रिसिप्ट इतर आ रिसिप्ट कार्यक्रम उन्नदी मरी कार्यक्रम की अंदर सहकरिंचिनारु कांग्रेस पार्टी जिला इंदर नेतलु उन्नारु मरी गिरिजनलु दलितलु बीसीलु मैनारिटीलु अंदर एससी एसटी मन यूथ कांग्रेस महिला अंदर सहकरिंचे वाळ्ळकु अंदरिकी धन्यवादालु चेप्तू ओकटे माट चेप्ता जोगुरामन्न नुव्वु मिनिस्टर अयिनावु नुव्वु एम्मेल्ये अयिनावु रातोड बाबुराव नुव्वु रेंडोसारि एम्मेल्ये अयिनावु नुव्वु 10 लक्षलु इप्पिस्तावा लेकुंटे राजीनामा चेस्तावा ई वेदिक नुंचि नीकु सवाल चेस्तुन्ना नी कोड़कुकु चेयरमैन चेसुकुन्नावु नी इंट्लो रेंडु उद्योगालु उन्नायि तेरे घर में दो नौकरियां हैं और आज हमारे दलितों के गिरिजन के माइनॉरिटी के बीसी के घर में एक नौकरी भी नहीं है। तो आदिलाबाद कांस्टेंसी को एमएलए है, तेरा बेटा जोगुरामन्ना चेयरमैन है, तेरा छोटा बेटा अंबानी के जैसा बिजनेस कर रहा जोगुरामन्ना याद रख, जितने यहाँ पे औरतें हैं, जितने बच्चे आए, जितने यूथ आए, ये सब 10 लाख का अप्लीकेशन कलेक्टर को लगा रहे, अगर इन लोगों को 10 लाख रुपए लोन नहीं मिला तो तू कैसा इस वार्डो में और इस रोड पे घूमता। कांग्रेस पार्टी के लीडर देखते बोल के ये जो मुझे मौका दिए और इस सभा के कन्वेनर नागेश अन्ना का और हमारे ये प्रोग्राम का आइडिया दिए सो गंगाधर साहब, खासतौर से गंगाधर साहब मेरे को बोले साजिद भाई अप्लीकेशन फॉर्म तैयार करके कलेक्टर को मिलकर हम इस प्रोग्राम को जो सो हर एक आदमी को इनका
మా జిల్లా అధ్యక్షుడు చంద్రా సార్ ఏజెన్సీ ఏరియాలో సుగా ఎస్సీలు వచ్చినారు, వాళ్ళకు సుగా ధన్యవాదాలు చెప్తూ వాళ్లకు డబుల్ బెడ్రూమ్, మరి రైతు బంధు, మరి దళిత బంధు, మరి 3 ఎకర భూమి ఏం దొక్కలేదు, వాళ్లకు సుగా న్యాయం చేయాలని కేసీఆర్ కు విజ్ఞప్తి చేస్తూ ఈ ప్రోగ్రామ్ కి ఈ ధర్నా కార్యక్రమానికి వచ్చిన మహిళలు, అక్కలు, చెల్లెలు, మరి మా కాంగ్రెస్ లీడర్స్, ప్రతి మండలాలు, ప్రతి వార్డు నుంచి వచ్చిన వాళ్ళకి ధన్యవాదాలు చెప్తూ ముగిస్తున్నా. థ్యాంక్ యూ. జయ జయ రామ్ రామ్. బోల్కే ఉంకు పైసే దేరా బోల్కే మై సభకే సామ్నే బోల్నా చాహ రహా ఔర్ హమ్ లోగ్ కాంగ్రెస్ పార్టీ కే లోగ్ హమేషా సచ్చీ బాత్ కర్నే వాలే, గరీబో కే సాథ్ రహనే వాలే బోల్కే సబ్కు మాలూమ్ హై, లేకిన్ ఇత్నే బడే బడే వాదే కియా, 3 ఎకర జమీన్, 3 ఎకర భూమి దళితులకు ఇస్తా అన్నాడు. ఇస్తానా లేదా అమ్మా? ఇస్తానా లేదా అమ్మా? మీకు దొరికిందా 3 ఎకర భూమి? ఎవరికైనా దొరికిందా అమ్మా? దొరికే వాళ్ళు చేతి లేపండి అమ్మా. అయితే 3 ఎకర భూమి ఇస్తా అన్నాడు, అట్లనే డబుల్ బెడ్రూమ్ ఇస్తా అన్నాడు. అల్లుడు వస్తే ఎక్కడ పడుకోవాలా? కాంగ్రెస్ పార్టీ ఇచ్చింది ఒకటే బెడ్రూమ్ ఇల్లు ఇచ్చింది, మరి అల్లుడు వస్తే ఎక్కడ పడుకోవాలని డబుల్ బెడ్రూమ్ ఇస్తా అన్నాడు. మేమన్నా మరి డబుల్ బెడ్రూమ్ ఇస్తారు ఎందుకు తిట్టాలి? ఆయనకు తిట్టలే. 3 ఎకర భూమి ఇస్తా అన్నాడు, ఎందుకు తిట్టాలా భయ ఆయనకు? మా గరీబోళ్ళకి ఇస్తా అంటున్నారు కదా, ఇయని మంచిదే కదా, మా వాళ్ళే కదా. ఎందో రోజు నుంచి డబుల్ బెడ్రూమ్ లేదు, మరి దళితులకి, గిరిజనులకి భూమి లేదని మేము ఊరుకున్నాం. ఇప్పుడు ఒక కొత్త పథకం తీసుకొచ్చిండు, దళిత బంధు, గిరిజన బంధు అని. గిరిజనులకి, దళితులకి 10 లక్షలు ఇస్తా అన్నాడు. ఇవి మంచిదే, కానీ ఫస్టే ఎక్కడ ఎలక్షన్ ఉన్నది? హుజూరాబాద్లో అక్కడే ఇస్తా అని కొత్త దుకాణం నాటకం చాలు చేసిండు. మై సీఎం కేసీఆర్ సే పూచనా చాతా హూ, క్యా దళిత ఖాళీ హుజూరాబాద్ మే హీ హై? క్యా దళితులు ఓన్లీ హుజూరాబాద్ లోనే ఉన్నారా? మరి ఆదిలాబాద్ కాన్స్టిట్యూన్సీ కోయి గెలిపించిన జోగురామన్న, మరి బోత్ కాన్స్టిట్యూన్సీ గెలిపించిన రాథోడ్ బాపురావు కాన్స్టిట్యూన్సీలో దళితులు, గిరిజనులు లేరా అని నేను ఈ వేదిక నుంచి ప్రశ్నిస్తున్నా. మరి హమారే దళితోకు, హమారే గిరిజనోకు ఆదిలాబాద్ డిస్ట్రిక్ట్ మే హేసో బోధ్ కాన్స్టిట్యూన్సీ, ఆదిలాబాద్ కాన్స్టిట్యూన్సీ, ఖానాపూర్ కాన్స్టిట్యూన్సీ, ఆసిఫాబాద్ కాన్స్టిట్యూన్సీ కే దళితోకు, గిరిజనోకు 10 లక్షల రూపాయ మిల్లా నై చాయే క్యా బోల్ కే యహాన్ సే సవాల్ కర్ రహే. పిసిసి ప్రెసిడెంట్ సాహబ్ రేవంత్ రెడ్డి సాహబ్ ఏకీ బాత్ బోలే, డిసిసి ప్రెసిడెంట్ కో సబ్కో బులా కే బుఠా కే ఏకీ బాత్ బోలే, కాంగ్రెస్ కే జితనే లీడర్ హే హమ్ ఇక్తదార్ మే నహీ హే, మనం అధికారంలో లేం, కానీ ఎందరు దళిత గిరిజనులు ఉన్నారు వాళ్లకు మనం పైసలతో సొంతంగా అప్లికేషన్ ఫామ్ తయారు చేసి, ఫామ్ ఫిలప్ చేసి, కలెక్టర్కి వినతి పత్రం ఇచ్చి, అక్కడ నుంచి ఒక రిసిప్ట్ తీసుకోవాలా, మాకు సుగా దళిత గిరిజన బంధు కావాలని. 10 లక్షలు మాకు సుగా ఇవ్వాలా, హుజూరాబాద్ లో బస్సులు పెట్టి ప్రగతి భవన్ కి పిలిపించి అక్కడ భోజనం పెట్టి ఆడతో దళితులతో లంచ్ చేసుకొని నేను మీకు అందరికి పైలట్ ప్రాజెక్ట్ మీద 10 లక్షలు ఇస్తాను. అక్కడనే దళితులు గారు, ఆదిలాబాద్ కాన్స్టిట్యూన్సీ, ఆదిలాబాద్ జిల్లాలో ప్రతి మండలాల్లో, ప్రతి గూడలో, ప్రతి తాండలో, ప్రతి వార్డులో గిరిజనులు, దళితులు ఉన్నారు. వీళ్ళకు అందరికి కాంగ్రెస్ పార్టీకి మీద నమ్మకం ఉన్నది. వీళ్ళు ఎందుకు వచ్చినారంటే కాంగ్రెస్ పార్టీ ఏ పథకం చెప్తే ఆ పథకం అమలు చేస్తుంది. మేము ఇంద్రమ్మ ఇల్లు ఇస్తామంటే ఇంద్రమ్మ ఇల్లు ఇచ్చినాం, అట్లనే ఎస్సీలకి సప్లైన్ అమలు చేస్తామంటే కాంగ్రెస్ పార్టీ సప్లైన్ అమలు చేసింది. అట్లనే ఎన్నో కార్యక్రమం, మైనార్టీలకి 4% రిజర్వేషన్ అయినా కానీ, మైనార్టీకి లోన్ అయినా, పిల్లలు చదువుకోవడానికి ఫీజు రియంబర్స్మెంట్ అయినా కానీ, ఏ పథకం అయినా కానీ కాంగ్రెస్ పార్టీ, సోనియా గాంధీ, రాహుల్ గాంధీ, మన్మోహన్ సింగ్, డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారు, ఏ మాట కాంగ్రెస్ పార్టీ ఏ లీడర్ ఉన్నా కానీ ఆయన చెప్తే ఆ పథకం అమలు చేస్తారు. వాగ్వాదం ఇస్తే కరెంట్ ఫ్రీ అంటే కరెంట్ అన్ని రైతులకు, జితనే కిసానే కరెంట్ ఫ్రీ బోలేతో సబ్కు కాంగ్రెస్ పార్టీకే దౌర్మే కిసానకు కరెంట్ ఫ్రీ మిలా, సబ్కు ఇంద్రమ్మ కా ఘర్ దేతే బోలేతో సబ్కు ఏక్ రూమ్ కా దియే హోంగే లేకిన్ సబ్కు ఘర్ దియే, దియేకినే భయ్ ఇచ్చినమ్మా లేదమ్మా చెప్పండమ్మా. అట్లనే ఒక 7 ఇయర్స్ నుంచి, 7 సంవత్సరాల నుంచి సాత్ సాల్ సే కేసీఆర్ జూడ్ బోల్తే ఆరా ఔర్ అపోజిషన్ కు ఖరీదనే కా కోశిష్ కర్ రహా, కోయి భీ ఎమ్మెల్యే జీతా ఉస్కా పాస్ జాకే తేరకు పైసే దేతా హూ, అసెంబ్లీ మే పబ్లిక్ కే బారే మే నక్కో బోల్, పబ్లిక్ గురించి ఏం చెప్పద్దు, నీకేంటి డబ్బులు కావాలా చెప్పు అని కోరుకుంటున్నారు. ఒక వార్డు మెంబర్ అయినా కానీ, ఒక సర్పంచ్ అయినా కానీ, ఒక ఎమ్మెల్యే అయినా కానీ, ఒక ZPDC అయినా కానీ ఆయన దగ్గర పోయి నీకు భూమి ఇస్తా, బంగ్లా ఇస్తా, కార్ ఇస్తా, నీకు కోట్ల రూపాయలు ఇస్తా,
నువ్వు ప్రజల గురించి చెప్పొద్దు అంటే ఏం చెప్పొద్దు సార్ అంటే నేను కొన్ని అబద్ధం మాట్లాడినారు అబ్బాయి ఏం మాట్లాడినా సార్ అంటే నేను దళితుల సీఎం చేస్తానని అన్నారు అబ్బాయి మీరు దళితుల సీఎం అని నేను దళితుని గాను దళితుని సీఎం చేయలేదు మీరు ఎప్పుడు అసెంబ్లీలో మరి మరి మీరు మున్సిపల్ కౌన్సిల్లోనే కానీ ఎక్కడైనా జిల్లా పరిషత్ హయాంలోనే కానీ ఎక్కడైనా దళిత సీఎం చేయలేదు దళిత్ కు సీఎం మరాతో బోల్కే బోలే సో బాత్ నకో బోలో మై దళిత్ కు సీఎం నై బనాయా ఆర్ సోనియా గాంధీ తెలంగాణ దియేతో కాంగ్రెస్ పార్టీ మే మై మేరా పార్టీ మేరా దుకాన్ టిఆర్ఎస్ కా బంద్ కర్కే దుకాన్ బంద్ కర్కే కుత్తే కే జైసా బాజూ మే జాకే రహతా హూం బోల్కే బోలా తో లోగ్ ఇసిలియే టిఆర్ఎస్ కే లోగ్ कांग्रेस के लोगों को और जो इंडिपेंडेंट जीते उनसे क्यों खरीदना चाह रहे बोले तो ये राष्ट्र को मुख्यमंत्री दलित है कि नहीं तो वो कुत्ते के जैसा बाजू जाके बैठ के रहे तो बोला तो कुत्ता है कि बोल के सवाल नहीं करना बोल के उनको पैसे दे रहा बोल के मैं ये सभा के सामने बोलना चाह रहा हूँ और हम लोग कांग्रेस पार्टी के लोग हमेशा इसी के साथ आज की खबरें खत्म हुई। रोजाना की ताजा तरीन खबरों के लिए देखते रहिए रोज न्यूज। अब मुझे पूरी टीम के साथ दीजिए इजाजत। अल्लाह हाफिज़।